네, 여러분, 남편이 정리해 놓은 나무 보여드리려고 잠깐 나왔어요. 입구에 지붕이 있는 곳에 바로바로 갔다가 태울 수 있는 나무를 쌓아놨고요. 여기는 저희 아빠가 정리해 놓은 나뭇가지들이고, 얘는 요번에 새로 들인 건데 크고 모양이 비슷한 것들끼리 싹 다 모아놨네요. 네, 입구에 또 쌓아놨고요. 워낙 많아가지고 네, 여기저기 이거는 캐들링이라고 해가지고 아주 잔가지들이라서 불 이제 처음에 일으킬 때 이렇게 잔가지들이 필요하거든요. 얘네들은 타는데 시간이 좀 걸리기 때문에 네, 이게 다가 아니고요. 네, 여기 또 엄청난 나무가 쌓여 있습니다. 한동안 나무 걱정 없을 것 같죠. 내년까지도 태울 수 있을 것 같아요. 블로그마스 절반이 끝났네요. 아쉬워라. 오늘 13일 차고요. 아, 어떡해. 초콜릿 바닐라래요. 화이트 초콜릿 바닐라. 이거 또 가양된 거 나왔네. 고요. 잼 캘린더. 오늘은 코티지 치즈하고 좀 먹어볼까 하거든요. 잼에 제가 이렇게 섞어서 먹어본 적은 없는데 그냥 한번 시도해 볼게요. 7번째, 그죠? 절반의 대장경이 끝났습니다. 잘 안 꺼내질 것 같은 비주얼인데요. 됐다. 피그네요. 피그. 무슨 스프레드인데 뒤에 써있나? 아, 뒤에 써있네. 아, 진짜 뭐라고 했잖아요. 이게 뭔지 아세요, 여러분? 카다멈이었어요. 카다멈 옛날에 티캘린더 되게 많이 나왔었잖아요. 아, 이 뒤를 보면 이렇게 다 나오는 걸 그동안 그렇게 고생을 한 거 있죠. Fig with 카다멈 스프레드입니다. 어쩌면 뒤를 볼 생각을 한 번도 안 했을까요? 절반이 끝날 때까지. 참, 저도 참 주의력이 없죠? 네, 이렇게. 섞어 볼게요. 여러분 안녕하세요. 이거 바닐라 향 나는 가양된 커피인데 어떨지 모르겠어요. 네, 한약 같은 맛이네요. 우유를 타면 좀 달라지는데 오늘은 제가 치즈를 또 먹을 거잖아요. 그래서 네, 그냥 마시도록 하겠습니다. 어떻게 지내셨어요, 여러분? 저는 여전히 정신없어요. 네, 블로그마스를 한다는 것 자체가 아주 현명한 시간 안배를 요구하는 일인데 제가 그렇게 뛰어난 능력의 소유자가 아니다 보니까 정신없이 살고 있습니다. 좀 남편한테 미안하죠. 연말에 좀 같이 시간을 보내는 걸 원할 텐데 저는 하루 중에 아주 짧은 시간만 짬을 낼 수 있으니까 30분, 1시간 뭐 이런 식으로 하고 싶은 일을 하려면 또 그만큼 포기해야 하는 것도 있죠. 물론 가정생활 또 부부와의 관계에 해를 끼치면서 내 욕심만 차리는 거는 안 좋은 일인데 네, 다행히 남편이 이해를 해주고 또 제가 따뜻한 댓글을 받아서 너무 행복해하는 모습을 보면 남편이 또 되게 좋아하고 또 저보다 남편 칭찬을 또 더 많이 해주세요. 구독자분들이 목소리가 좋다는 칭찬도 있었고 뭐 빵 만드는 거 늘 너무너무 잘 만든다고 칭찬해 주시고 그런 거 전달해 주면 되게 좋아해요. 네. 오늘은 스웨터를 좀 언박싱을 합니다.
제가 지금 입고 있는 니트는 제가 굉장히 좋아하는 니트인데요. 캐시미어 니트거든요. 원래 저렴하게 나온 중저가 브랜드가 또 놀드스트롬 랙으로 할인이 들어가서 한 5만원 안쪽이었던 것 같습니다. 한 40달러 이 정도 아니었을까 싶어요. 그래서 이거를 너무 잘 입고 있는데 얇고 따뜻하고, 올해 제가 남편한테 캐시미어 스웨터를 좀 사달라 내가 그랬거든요. 50달러 이상 되는 거 사지 말라고. 보통 캐시미어 스웨터가 100달러 정도 하잖아요. 근데 뭐 더 비싼 것도 물론 있지만 기존에 없는 것도 아니고, 제가 사실은 유튜브 보시다 보면 광고가 막 나오잖아요. 그래가지고 그거 이렇게 잘 안 사는데 구글이 아주 귀신같이 관심 있는 분야를 알아내가지고 그거에 맞는 광고를 넣잖아요. 그거 아시죠, 여러분? 그래서 저는 이제 거의 한 8, 90%까지 살 뻔했던 그 제품들을 상품명이랑 저장만 해놓고 구입한 적은 없는데, 최근에 제가 하나 구입했습니다. 제 거가 아니고 남편 건데 크리스마스 선물 중에 일부러 구입을 했는데, 공구인데요. 철제 가구라든가 일반 가구 같은 거, 좀 큰 가구 이렇게 조립할 때 보면 굉장히 큰 나사가 들어가잖아요. 이케아에서 가구를 구입하시면 그게 같이 따라오잖아요. 헤드 모양별로 그거에 맞는 공구가 다 있어야 되잖아요. 근데 그거가 나사 헤드를 거기 공구에 딱 넣으면 그 공구가 모양이 바뀌어요. 이거 보셨을 거예요, 여러분도 유튜브 많이 보시면은. 그래갖고 그거 하나면 그 여러 개의 렌치를 살 필요가 없이 나사 헤드에 맞게 모양이 바뀌어서 그거를 딱 이제 드릴 같은 거 연결해서 하면 되거든요. 그걸 구입했지 뭐예요. 근데 그거를 급하게 다른 거 하다가 괜찮아 보여가지고 얼떨결에 구입을 해가지고, 원래 39달러면 그 헤드만 딱 사서 줄 생각이었는데 집에 전동 드릴이랑 다 있거든요. 근데 뭐 이상한 걸 제가 추가를 해가지고 79달러가 됐어요. 망했어요. 아니, 물론 제품이 이제 좋으면 상관은 없는데 가격을 생각보다 많이 썼고, 배송을 이렇게 추적을 해보니까 12월 24일이나 25일 날 온다는 거예요. 포장은 또 언제 하고, 그래서 New Year's 기프트로 줘야 되나 뭐 이런 생각도 잠깐 했습니다. 요거 한번 먹어볼까요? 열었다. 전 점점 힘이 세지고 있나 봐요. 이거 무화과 이렇게 생겼습니다. 꺼졌다. 너무 맛있는데요? 이거 맛이 그렇게 달지 않아요. 맛있어서 남편을 조금 주는 게 좋을 것 같아서 이만큼만. 이거 맛있네. 따로 사서 먹고 싶은데요? 아이, 맛있어라. 네, 이렇게 아이스크림처럼 보이지만 코티즈 치즈예요. 코티즈 치즈 여러분 드시나요? 형님네 제가 얹어 살았다고 말씀드렸잖아요. 그때 이제 아이들이 그걸 먹더라고요. 오후 간식으로. 애들이 되게 맛있게 먹더라고요. 그때 보고 저런 치즈도 있구나 했었는데, 저도 이렇게 가끔 먹어요. 그냥 치즈만 먹어도 되고요. 치즈는 좀 짭짤하니까. 이런 식으로 생겼어요, 치즈가. 그러니까 그릭 요거트 같은데 이제 치즈면서 알갱이가 들어있는 거죠. 치즈 알갱이가 들어있습니다. 고소하고 짭짤하고 무화과 스프레드를 섞어서 약간 달달한 맛까지 이제 추가가 된 거죠. 아니면은 바게트 있잖아요. 바게트 구워가지고 코티드 치즈 살짝 이렇게 스프레드처럼 이렇게 펼치고 그 위에 이런 잼 같은 거 해가지고 드셔도 맛있어요. 제가 니트 의류를 되게 좋아해서 많이 가지고 있는데, 사실 되게 저렴한 것들이 많고 오래 입고 한국에서부터 가져오고 누가 주고 이래서 사실 정리를 좀 해야 되는 상황이었어요. 가을 겨울에 입는 니트들을 쭉 봤는데 상태가 이제 다 네, 너무 이제 오래되셔서 보풀도 너무 많이 생기고 보온성도 떨어지고 뭐 이렇게 그렇더라고요. 그래서 비슷한 급으로 산뜻하게 입을 수 있는 것들을 구입을 좀 잔뜩 해봤어요. 한 5개, 6개 정도 구입했는데 5개는 콜스에서 구입을 했고 하나는 월드마켓에서 구입을 했어요. 디자인이랑 컬러가 너무 예뻐서. 근데 걔는 이제 배송이 아직 오고 있어서 5개 우선 보여드리고, 겨울에 신으면 좋은
털 슬리퍼, 털 신발 이런 게 한 3켤레 정도 제가 있습니다. 가지고 있었지만 게시를 안 한 애들, 걔네들도 한 3켤레 정도 있어서 마저 보여드리도록 할게요. 이게 지금 원래 제품의 정가는 다 36달러짜리 제품인데 콜스는 항상 무슨 쿠폰, 세일, 뭐 콜스 캐시 이래가지고 10달러 내외에서 구입을 한 것 같아요. 그래서 어떨 때는 원래 가격이 그 정도인데 이렇게 부풀려 놓고 그렇게 파는 거 아닌가? 이런 생각도 드는데 또 그때 세일 때가 아니면 가격이 또 환원이 되니까 어쨌든 그렇습니다. 첫 번째는 이게 이제 다 소노마 제품인데요. 검정색 니트입니다. 이게 다이아몬드 모양이 보이시나요? 이 다이아몬드 꽈배기가 어떻게 보면 조금 나이 들어 보일 수도 있는데 그냥 편안하게 예쁜 것 같아서 뒷면은 그냥 줄무늬예요. 굵은 줄무늬 이런 느낌. 엑스스몰인데 넉넉하죠? 네. 그래서 좀 박시하게 나온 스타일인 것 같아요. 이런 느낌이에요. 목 부분은 그냥 라운드 넥이에요. 너무 파지지 않고 적당히. 소재가 조금 달라요. 근데 얘는 지금 제가 입은 거랑 똑같은 레글런입니다. 이렇게 요즘은 솔기가 밖으로 나오는 게 예쁜 것 같아요. 그래서 요거 되게 보들보들해요. 와플 니트 이런 느낌. 어때요? 이렇게 보들보들해요. 느낌은 면 느낌인데 요거 검정이랑 회색 배색된 거 걔랑 똑같이 얘도 레글런인데 얘는 좀 박시한 스타일이에요. 요런 느낌. 좀 밝은 게 또 입고 싶어가지고 약간 톤 다운된 레몬 컬러 이런 느낌이에요. 아까 처음에 그 검정 보여드렸잖아요. 그거랑 똑같은 앞면은 그렇고 뒷면은 그냥 줄무늬로 다이아몬드 꼬임인데 얘는 조금 넉넉해 보이죠? 얘는 제가 사이즈를 하나 큰 거 S로 구입했어요. 이게 박시하게 입으려고. 이거 되게 예쁘네요. 네, 화사하고 다이아몬드 니트 하나 더 딥그린 엑스스몰인데요. 느낌이 넉넉하죠? 그냥 한 2, 3년 정도는 두루두루 골라가면서 입을 수 있을 것 같아요. 이것도 되게 예쁘죠? 이것도 이렇게 골드 목걸이 같은 거 하고도 잘 어울릴 것 같고 이런 베이지색 면바지하고도 되게 잘 어울릴 것 같아요. 앞으로 제가 하나씩 입고 여러분께 보여드릴게요. 털신발 3개 보여드릴게요. 첫 번째는 이건 제가 충동 구매한 건데요. 네, 너무너무 보들보들한 털조리입니다. 네, 플립플랍이라고도 하죠. 너무 귀엽죠? 근데 이게 제가 발이 좀 길고 칼발이거든요. 살이 없고 그래서 이 신발은 되게 통통하잖아요. 신발이. 그래서 제 발이 이 신발의 전체적인 라인이나 느낌이랑 제 발이랑 좀 안 맞는 느낌을 받았어요. 그래서 좀 웃기긴 한데 되게 보들보들하고 편합니다. 너무 말랑말랑해요. 굉장히 부드럽고 말랑말랑합니다. 이거는 남편이 사준 슬리퍼인데 저희 남편은 자기 거 막 쇼핑을 하잖아요. 근데 본인이 괜히 자기 거만 사면은 좀 뭔가 찔리는 느낌이 드나 봐요. 근데 저는 좀 되게 이기적이라서 저는 제 거만 잘 사거든요. 그래가지고 이렇게 말하니까 되게 나쁘다. 그래서 자기 거 뭐 운동복 이런 거 주로 이제 남편이 사는데 가끔 이제 괜찮은 딜이 이렇게 같이 올라오거나 하면 제 거를 이렇게 같이 시켜요. 코스트코인지 어딘지 하여튼 자기가 뭐 귀여워서 샀다는 거예요. 그래서 이거를 여름에 사준 것 같아요. 봄인가 여름인가 이사하고 얼마 안 돼가지고 되게 뜬금없이 이거를 사줬는데 제가 절대 살 것 같지 않은 그런 디자인인데 제가 호기심이 많아서 그런가 봐요. 되게 특이하다. 이거 한번 신어볼까? 이런 생각이 들어가지고 저는 잘 리턴을 안 하거든요. 물건에 하자가 있지 않거나 뭐 사이즈가 완전 잘못된 거 아니면. 그래서 어떤 거를 남편이 샀는지 보여드릴게요. 어그 제품이고요. 슬리퍼입니다. 굉장한 제품이에요. 어때요, 여러분? 너무 이걸 좀 빼면은 이렇게 생긴 굽이 이렇게 높은 슬리퍼예요. 이걸 제가 밖에 신고 다닐까요? 집 안에서 신어야 될 것 같지 않나요? 근데 이게 무슨 플랫폼 털 슬리퍼? 이렇게 봐야 되겠죠?
어그 제품을 저는 가지고 있는 건 없어요. 어그 부츠가 되게 비싸잖아요. 근데 저는 그냥 코스트코에서 파는 지네릭 브랜드 아니면 중저가 브랜드로 된 거 그냥 구입해서 한 켤레 정도 샀는데 그것도 게시는 안 했네요. 네. 그거는 예전에 보여드렸으니까 안 가져올게요. 그래서 이거 누가 어그인 거 모를까봐 아주 그냥 국 전체에 어그 막 써있네요. 네. 앞에 디자인은 이렇게 생겼고요. 제가 살 것 같진 않지만 또 사줬으니까 신고 싶은, 네. 그래서 요거를 하나 사줬고요. 세일 되게 많이 하는데 특이해 보여서 샀어 이러면서 주더라고요. 너무 전위적인 거 아니야? 이러면서 날씨가 추워지니까 생각이 나가지고 여러분 보여드릴 겸 저도 이제 게시를 해야죠. 키도 커 보이고 좋죠 뭐. 네. 일단 실내에서 좀 신어보고요. 저걸 신고 제가 외출을 할 수 있을까요? 네. 용도가 뭔지 잘 모르겠어요 솔직히. 그다음에 마지막으로 이거는 좀 깔끔해요. 이 제품인데 이거는 밖에서도 신을 수 있는 스타일인데 스테히쿰 코지 캠프 뮬이라는 건데 천연 스웨이드고 메모리 폼 들어있고 실내실에 다 신어도 된대요. 이게 제일 마음에 들어요. 이렇게 예쁘다. 예쁘죠? 이렇게 생겼습니다. 스웨이드고 보들보들한 털이 들어있어요. 뮬이라서 뒤에가 없어요. 네, 되게 깔끔하죠? 제가 지금 입은 이런 면바지에도 잘 어울리죠? 제가 지금 좀 쉬는 모습을 영상으로 찍어가지고 같이 넣어드리도록 할게요. 제가 페디큐어가 안 돼 있어가지고 그냥 못생긴 발인 상태로 보여드려야 되겠죠? 네. 네, 찍어서 보여드릴게요. 네, 이런 느낌이에요. 귀엽죠? 네. 이런 느낌이고 뒷모습은 이렇고 이번 신발 괜찮네요. 저는 처음 보는 브랜드인데 발도 되게 편해요. 얘는 약간 넉넉한데요. 네, 괜찮아요. 작은 거보다 훨씬 낫죠. 네. 양말도 신고 신을 수 있고 네, 이런 느낌. 이거는 이렇게 갑자기 키가 확 커지네요. 근데 앞뒤로 다 플랫폼 그렇다 보니까 발이 그냥 되게 편해요. 네, 이런 느낌이에요. 네, 되게 편하네 생각보다. 이런 느낌. 이 신발 너무 웃기다. 근데 너무 편해요. 제 발이 안 이쁘게 보인다는 그 아이는 이거예요. 그죠? 얘가 너무 뚱뚱해가지고 발이 좀 웃겨 보이지 않아요? 제 느낌만 그런가? 발은 되게 편합니다. 네. 뭐가 말랑말랑한 게 속에 들어있어요. 편하고요. 네. 다 괜찮네요. 네, 겨울에 즐겁게 신을 수 있을 것 같아요. 잘 보셨나요? 겨울용 의류, 신발 이런 거 좀 보여드렸는데요. 겨울 시즌이 돼서 뭐 이런 니트 예쁘지 않아요? 뭐 이런 차원에서 보여드린 거니까 오늘은 구운 계란을 좀 만들까 해요. 인스턴트팟으로. 남편이 다시 본격적으로 다이어트에 맨날 다이어트라고 그러면서 주말 되면 맥주 마시고 피자 먹고 배가 자꾸 나와서 큰일이에요. 네. 저는 비교적 체중이 그렇게 많이 늘진 않았는데 이제 근육이 다 빠졌죠. 운동을 안 해가지고. 그래서 이제 저도 같이 해야 좀 남편을 이렇게 동기부여를 해줄 텐데 제가 요즘에 블로그마스 폐인 생활을 하느라고 네, 남편한테 도움이 안 되고 있어요. 좀 서로 좋은 자극이 될 수 있는 관계가 돼야 하는데 조만간 그 아래층에서 그 마사지 의자랑 마사지 패드 보여드렸는데 그거 궁금해하시는 분들이 좀 있으셨어요. 그리고 필라테스 제가 하고 있는, 지금은 안 하고 있지만 예전에 열심히 했던 한때 아래층에서 영상을 한번 찍어볼까 이런 계획도 가지고 있습니다. 오랜만에 토끼가 왔네요. 저 영상 찍는 동안 계속 있었나봐요. 귀여워라. 오랜만에 인스턴트팟 에그 합니다. 구운 계란 만들 건데요. 인스턴트팟을 거라지에 내놨기 때문에 이걸 갖고 나가야 돼요. 아 추워. 거라지 너무 추워요. 프레셔 쿡 기본 빼고 90분
30분 이렇게 해놓으면 지가 알아서 시작해요. 이렇게 하면 여는 거지. 막아놓고요. 에그낙 남편이 따라줬는데 마셔볼게요. 와우, 되게 달아요. 되게 단술? 단 우유 맛이 나는 술입니다. This is like the best Christmas movie in the whole world. And it's pretty fun. 네, 지금 인스턴트 에그가 얘 좀 보세요. 너무 맛있어 보이죠? 그냥 쏙 빠지네요. 아, 얘는 깨졌구나. 잘라볼까요? 아, 맛있겠다. 이렇게. 와, 먹을게요. 오랜만에 먹으니까 너무너무 맛있습니다. 껍질도 너무 작아져. 맛있다. 맛있겠네. 우와, 맛있겠다. 남편은 핫소스를 조금 뿌려주는 게 좋을 것 같아요. 맛있겠죠? 갖다 주고 올게요. 이렇게 담아놓고요. 출출할 때마다 하나씩 먹도록 하겠습니다. 네. 여기다 놓을까?